އެބޭފުޅުން އެބަ ވިދާޅުވޭ، ދެން ކައުންސިލަރ ޖެނެރަލަކީ ހަގީގަތުގަ މީގެ މާ ބޮޑު މާހިރެއް އިނގިވަޑައިގަންނަވާނެ. ކައުންސިލަރ ޖެނެރަލް ޒަވާޖީ ހަޔާތް ގުޅިފަ އޮންނަނީ ވަރަށް ބޮޑަށް ބޯޅަޔާ. ވިދާޅުވީ، އެއްވަރު ވިޔަސް އަޅުގަނޑުމެން ފައިނަލަށް ދާނެ ކަމަށް. އެހެންވީމަ އެއްވެސް ޝައްކެއްވެސް ނެތް، ދިވެހި ޓީމް މިރެޔަކީ އަޅުގަނޑުމެން މޮޅުވެގެން ފައިނަލަށް ދާ ރޭ. އެޖެންޑާ އައިޓަމް 7، މައްސަލަ 7.1. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް ހުށަހަޅުއްވާފައިވާ މައްސަލަ، މައްސަލަ ހުށަހަޅުއްވާ ދެއްވުމަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް މޯލްޑިވްސްގެ މުވައްޒަފުންގެ އިންސާނީ ކަރާމާތާ ހައްގުތައް ކަށަވަރުކުރުމަށް ގޮވާލާ ހުށަހަޅާ މައްސަލަ. ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް މޯލްޑިވްސްގެ ބައެއް މެމްބަރުންނާ ބައެއް އިސްވެރިން އެ މުއައްސަސާގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ވަޒީފާއިން ކަނޑާލާނެކަމުގެ ބިރުދެއްކުމާ، އެ މުވައްޒަފުން މަސައްކަތްކުރާ މާހައުލުގަ ބިރުވެރިކަން އުފެދިފަ ވާތީއާ އެކީގަ، މުވައްޒަފުންނަށް ކުރިމަތިވަމުންދާ 84 މައްސަލައެއް ފާހަގަކުރެވި، މިކަންކަމުގެ ހިތްހަމަނުޖެހުން މުވައްޒަފުން ފާޅުކުރަން ފެށުމުން މުވައްޒަފުންނަށް ކުރިއަށްވުރެވެސް ބޮޑަށް އިހާނެތިކޮށް ހިތުމާ، ބުލީކުރުމާ، ފުރައްސާރަކުރުން އިތުރުވެގެން ދިޔުމުން، އެތައް މުވައްޒަފުން ވަޒީފާއިން ކެނޑިގެން ގޮސްފަވުމާ، ބައެއް މެމްބަރުންނާ މުވައްޒަފުންނާ ދެމެދު ޒާތީ މައްސަލަތައް އުފެދި މިނިވަން މުއައްސަސާއެއްގެ ޒިންމާ އަދާކުރުމަށް ބުރޫއަރާ ހާލަތަކަށް ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ މަސައްކަތްތައް ބޮއްސުންލާފަ ވާތީ، މެމްބަރުންނާ މުވައްޒަފުންނާ ދެމެދު ދިމާވެފަ މައްސަލަތައް ބަލާ ތަހުގީގުކޮށް، އެ މުވައްޒަފުންނަށް މަސައްކަތް ކުރެވޭނެ ދުޅަހެޔޮ މާހައުލެއް ޤާއިމްކޮށްދިނުމަށް، މުވައްޒަފުންގެ ހައްގުތައް ރައްކާތެރިކޮށްދިނުމަށް ގޮވާލާ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 179 ވަނަ މާއްދާގެ ދަށުން މި މައްސަލަ ހުށަހަޅަމެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަމީން އާންމު ވޯޓް ރަނގަބީލު ޖައްސަވާ ދެއްވުން އެދެން. ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގެ 169 ވަނަ މާއްދާގެ ދަށުން މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އާދަމް ޝަރީފް ހުށަހަޅުއްވާފައިވާ މައްސަލަ މަޖިލީހުގަ ބަހުސް ކުރުމާ ގުޅޭގޮތުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގެ 169 ވަނަ މާއްދާގެ ދަށުން މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އާދަމް ޝަރީފް ހުށަހަޅުއްވާފައިވާ މައްސަލަ ބަހުސްކުރުމާ ގުޅޭގޮތުން ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ އަދަދަކީ 87، ހާޒިރުވެ ތިއްބެވީ 41 އިއްޒަތްތެރި މެމްބަރުން. ފެންނަ ކަމަށް ވޯޓް ދެއްވީ ހަތަރު އިއްޒަތްތެރި މެމްބަރުން، ނުފެންނަ ކަމަށް 36 އިއްޒަތްތެރި މެމްބަރަކު ވޯޓް ދެއްވި. ވަކި ގޮތަކަށް ވޯޓް ނުދެއްވާ އިއްޒަތްތެރި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވަޑައިގަތީ 40 އިއްޒަތްތެރި މެމްބަރުން. ފާސްވުމަށް ބޭނުންވަނީ 21 ވޯޓް. އެހެންވީމާ، މި މައްސަލަ ބަހުސްކުރާކަށް ފާހެއް ނުވި. އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި މައްސަލަ، އަޅުގަނޑު ހިތުން އިއްޒަތްތެރި މެމްބަރަށް ކޮމިޓީއަށް ހުށަހަޅުއްވައިގެން އެކަމާ ގުޅޭގޮތުން، އަޅުގަނޑު އެއްވެސް ހާލެއްގަ އިއްޒަތްތެރި މެމްބަރަށް ލަފައެއް އަރުވަނީކީއެއް ނޫން. އެހެންނަމަވެސް، އެއްވެސް ބައެއްގެ މައްޗަށް އެ ބާވަތުގެ ވާހަކަތަކެއް ތުހުމަތުތަކެއް ހުންނަ ނަމަ، މަޖިލީހުގެ އެކިއެކި ޕްރޮސީޖާގެ ދަށުން، އިންތިޒާމްތަކުގެ ދަށުން އެކަންކަން އަޅުގަނޑު ހިތުން ބެލޭނެ. އެހެންވީމަ، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މުގައްރިރު އެބަ އިންނެވި. އަޅުގަނޑަށް ޔަގީން މުގައްރިރު އަޅުގަނޑު ގާތުގަ ވިދާޅުވޭ އަބަދުވެސް އެ ބާވަތުގެ ކަންކަމަކީ ކަންބޮޑުވެލައްވާ ކަންކަން ކަމަށް. އެޖެންޑާ އައިޓަމް 8، ނުނިމި ހުރި މައްސަލަ. ނުނިމި ހުރި މައްސަލަ. ސަރުކާރުގެ ފަރާތުން ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަނީ އަބްދުލް ޙަކީމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 19/20/2014 އަމިއްލަ ފަރުދުންގެ ވިޔަފާރީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަ އޮތީ 4 ގަޑިއިރު ތެރެއިން ބާކީ އޮތީ 54 މިނެޓް. އިއްޒަތްތެރި މެމްބަރު އަރިހުން އަޅުގަނޑު އެދިލަން ބޭނުން، އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރު ފުރުސަތަށް އެދިވަޑާންފަ ތިއްބެވި، ފުރުސަތަށް އެދިވަޑާތުމުގެ ފުރުސަތު އަޅުގަނޑު އަލުން އަނބުރާ އެބަ ހުށަހަޅާލަން، ހުޅުވާލަން، ނުވަތަ ކުރީގަ އޮތް ލިސްޓު އާ އެކުގައި، އިއްޒަތްތެރި މެމްބަރު މި ބިލާ ގުޅޭގޮތުން އެއްވެސް ވާހަކައެއް މިގަޑީގަ އަލުން ވިދާޅުވާން އެދިވަޑައިގަންނަވާނަމަ އަޅުގަނޑު އެ ފުރުސަތު އަރުވާނަން. ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަމިއްލަ ފަރުދުންގެ ވިޔަފާރި މީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު މި ހިނގަމުންދާ ޕެންޑަމިކް ތެރޭގަވެސް މުޅި ދުނިޔެ ހިފަހައްޓާފަ ވަނީ ކުދި ވިޔަފާރިތަކުން. ބޮޑެތި ވިޔަފާރިތަކަށް ދިމާވި މައްސަލަތަކުގެ ސަބަބުން ދުނިޔޭގަ އާ ގެއްލުންތައް ފޫބައްދާފަ ވަނީ ކުދި ވިޔަފާރިތަކުން. އެހެންވީމަ، ކުދި ވިޔަފާރިތަކަށް ރަނގަޅު ފަހި ފުރުސަތުތައް ލިބެން އެބަޖެހޭ. މި ގާނޫނުގެ ދަށުން އެކަން ކަށަވަރުވެގެން ދާނެ، އަދި ލުއިފަސޭހަވެގެން ވެސް ދާނެ. ދެން އަދި މިއާ އެކުއެކީގަ މި ކަމަށް ހުރި ހުރަސްތައް، މިސާލަކަށް ދަންނަވާނަމަ، އެންޓި ޓްރަސްޓް ބިލުގަ އިސްލާހުތަކެއް އަންނަން ހުރި ނަމަ، މި ގާނޫނަށް އިތުރަށް ބާރު ލިބޭ ގޮތަށް އެކަންކަން ވެގެން ދިޔުމަކީ، ކުދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އިތުރު ހަރުދަނާކަމެއް ލިބިދާނެ ކަމުގަ ދެކެން. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާ، ސަރުކާރުން މި ހުށަހަޅުއްވާފަ އެބަވޭ، ނުވަ އިސްލާހެއް މި ގާނޫނަށް ގެނެވުމަށް. އޭގެ ތެރޭގަ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އިސްލާހާ ގުޅިގެން ހަމަޖައްސާން ޖެހޭ އިޖުރާއަތްތައް މީގެ ތެރޭގަ ހިމެނޭ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ބިލު އަވަހަށް ފާސްވެގެން ދިޔުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި މި ބިލަށް ސަރުކާރުން ހުށަހަޅުއްވާ އިސްލާހުތަކަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މިހާރު އަމަލުކުރަމުންދާ ގާނޫނުގަ މި އޮންނަނީ މި އަމިއްލަ ފަރުދުންގެ ވިޔަފާރި 5 އަހަރުން 5 އަހަރުން އާކުރަން ޖެހޭ ގޮތަށް. އެހެނަސް މި ބިލުން އެ 10 އަހަރަށް ބަދަލުވެގެން ދިޔާމާ، ވިޔަފާރިވެރިންނަށް އެކަށީގެންވާ ލުޔަކަށް ވެގެން ދާނެ. އޭގެ އިތުރުން މި ބިލުން މިހާރު ރައްޔިތުން ވެސް ކަންބޮޑުވާ، އަދި ވިޔަފާރިވެރިން ތެރޭގެ ވަކިން ޚާއްޞަކޮށް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޮތް، ބޭރުގެ ފަރާތްތަކުން ދިވެހީންގެ ނަންނަމުގަ އެކި އެކި ވިޔަފާރިތައް، ޚާއްޞަކޮށް މަނީ އެކްސްޗޭންޖް ފަދަ ތަންތަން ހިންގަމުންދާ ކަމީ މިހާރު ވަރަށް ބޮޑަށް ދިވެހި ބާޒާރުގަ ނުތަނަވަސްކަމާ ހާސްކަން އޮތް. ބައެއްފަހަރު މިތަންތަނަށް އެކަށީގެންވާ ދައުލަތުން ނަގާ އެކި އެކި ޓެކްސްތައް ނުލިބުމުގެ އިތުރުން، ގަވާއިދާ ޚިލާފަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ، ޚާއްޞަކޮށް މާލޭގެ ސަރަހައްދުގަ، ހުޅުމާލޭގަ މިކަންކަން ކުރިއަރަމުން ދާކަން ފާހަގަކުރެވޭ. އިއްޒަތްތެރި ރައީސް، މިހާރު މި ގާނޫނަށް ގެނެވޭ އިސްލާހުން ސަރުކާރަށް އެކަންކަން ހައްލުކުރުމަށް އެކަށީގެންވާ ބާރުތަކެއް ލިބިދޭނެ. އަދި ސަރުކާރުން ވަޑައިގެން މިހާރު މި ގާނޫނު ފާސްވުމުން ވެސް މީގެ މަޤްޞަދު ޙާޞިލް ނުކުރެވޭ ކަމަށް ވަނީ ނަމަ، ޤާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތައް ވެސް ގެނައުމަކީ މުހިއްމު ކަމެއް. އިއްޒަތްތެރި ރައީސް، ގާނޫނެއް ފާސްވުމަކުން އަދި އެހިސާބުން ނިމުނީކީ ނޫން. ގާނޫނު އަކުރުން އަކުރަށް އޭގެ މަޤްޞަދު ޙާޞިލުވާ ގޮތަށް ތަންފީޒު ކުރެވެން ވާނެ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު މައްސަލަޔަކީ ބައެއް ކަހަލަ ގާނޫނުތައް އެކަށީގެންވާ ގޮތަކަށް ތަންފީޒުވަމުން ނުދިއުން. ޤާނޫނެއް ތަންފީޒު ވެގެން ނުދާނަމަ، އެ ގާނޫނުގެ މަޤްޞަދެއް ޙާޞިލެއް ނުވާނެ. އެ ގާނޫނު ފާސްކުރުމުގެ ބޭނުން ގެއްލިގެން ދާނެ. އެހެންވީމަ މީ ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ބަޖެޓު މޫސުން މިއޮތީ އައިސް ޖެހިފަ. ޓްރޭޑް މިނިސްޓްރީން ވިދާޅުވަނީ ތިމަންމެންނަށް މި ވިޔަފާރިތައް މޮނިޓާކޮށް ނުބެލެހެއްޓެނީ އެކަށީގެންވާ ވަރަށް މުވައްޒަފުންނާ އިންސްޕެކްޓަރުންނާ އެފަދަ ފަރާތްތައް ނެތީމައޭ. އެހެންވީމަ އެކަންކަން ވެސް ބަލާ، މި ބިލް ކޮމިޓީ ސްޓޭޖުގަ އޮންނަ އިރު، ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން، ސަރުކާރު ކަމާ ބެހޭ ފަރާތްތައް ކޮމިޓީން ހާޒިރުކޮށް، މި ޤާނޫނު ތަންފީޒު ކުރުމަށް ދެން ކުރިމަތިވެދާނެ ދަތިތަކެއް ކޮބައިތޯ ބަލާ، އެކަންކަން ކުރާނެ އެކަށީގެންވާ މުވައްޒަފުން ނެތްނަމަ، އެ މުވައްޒަފުން ވެސް އެ އިދާރާތަކަށް ލިބޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން އިންތިޒާމް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު. ޤާނޫނެއް ފާސްކޮށްފަ ކަމެއް ކުރާށޭ ކިޔާފަ އެންމެ މީހަކު ވަޒީފާ ދިނީމަ އެކަމެއް ނުއެއް ވާނެ. އިންސްޕެކްޓަރުން ނެތީކާ މި ގާނޫނު އެކަށީގެންވާ ތަންފީޒެއް ނުކުރެވޭނެ. ޓްރޭޑް މިނިސްޓްރީގަ މިހާރު މި ތިއްބަވަނީ މި ބޭރު ކުރާ ވިޔަފާރިތައް ބަލަހައްޓާ ދިރާސާކޮށް މޮނިޓަރ ކުރާ އެންމެ ދެ އިންސްޕެކްޓަރ. އެވަރަކުންނެއް ނުއެއް ވާނެ މިކަން. އެހެންވެ ގާނޫނު ފާސްކުރުމުގެ ބޭނުމަކަށް ވާނީ އެ ގާނޫނު މަޤްޞަދު ޙާޞިލުވާ ގޮތަށް ތަންފީޒު ކުރުން. މި ގާނޫނަށް ގެނައި އިސްލާހަކީ ރަނގަޅު އިސްލާހެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދިވެހިރާއްޖޭގެ ވިޔަފާރި ގާނޫނީ ތަރަހައިގެ ތެރެއިން އެބަ ޖެހޭ ވަދެގެން އެ ވިޔަފާރި ހިންގޭނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާން. އިއްޒަތްތެރި ރައީސް، ޕެރެލަލް އިކޮނޮމީ މިހާރު މި ރާއްޖޭގަ ވަރަށް ފުޅާ ދާއިރާގަ އެބަދޭ. ކިތަންމެ ދިގު ވާހަކައެއް ދެއްކި ކަމުގަ ވިޔަސް، ގަވާއިދާ ޚިލާފަށް މަސައްކަތް ކުރާ މީހުންގެ އަދަދު ވެސް ވަރަށް ބޮޑު އަދިވެސް. ޕެންޑެމިކް ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން އެމީހުން އަމިއްލައަށާ ސަރުކާރުގެ އެކި އެކި ޕްރޮގްރާމްތައް ތެރެއިން އެމީހުންގެ އަމިއްލަ ވަޒަނަށް ހިނގައްޖެ ވެސް މެ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، އަދިވެސް ގަވާއިދު ތެރެއަށް ވައްދަން ޖެހޭ މީހުން އަދަދު ގިނަކަން އަޅުގަނޑު ހިތާމައާއެކު ފާހަގަކުރަން. ހަމައެހެންމެ ގަވާއިދާ ޚިލާފަށް ކުރާ އެކި އެކި ކުދި ކުދި ވިޔަފާރިތައް ދިވެހިން އަތުން ބީވެގެން ދަނީ މިހާރު ގާތްގަނޑަކަށް. ސައިކަލް ފުހެން ވެސް އެކި އެކި ސަރަހައްދުތަކުގަ ބޭރު މީހުން އެބަ ތިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކީ ގާނޫނު ތެރޭ އެކަން ވައްދާ ހުއްދަކޮށް، އެ ގާނޫނު މަނާކުރާ ކަމެއް ކަމަށް ވަނީ ވިއްޔާ ހަމަ އެކަން ހުއްޓުވަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަދި މިހާރު ޑޮލަރުގެ އަގު މިއުޅެނީ 17 ރުފިޔާ 85، 90ގަ. އެކަން ވެސް ހައްލު ކުރާ ވާހަކަ ކިތަންމެ ދިގުކޮށް ދެއްކި ނަމަވެސް، އެކަމަށް ވެސް އެކަށީގެންވާ ހައްލެއް ނާންނަކަން އަޅުގަނޑު ހިތާމަ ފާހަގަ ކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށްވުރެ ޚަރަދު ބޮޑުކޮށް ދައުލަތް ހިންގާކަމަށް ވަނީ ވިއްޔާ މި މައްސަލަ ނުކުންނާނެ ކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. އެހެންވީމާ، މި ހުރިހާ ކަމެއް ވަށާޖެހޭ ގޮތަކަށް ހައްލެއް ހޯދުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކޭތީ، އަޅުގަނޑު މި ގެނެވޭ އިސްލާހަކީ ވެސް މި މަގަށް ދަތުރުކުރާނެ އިސްލާހެއް ކަމަށް ގަބޫލު ކުރާ ހާލު މިކަމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ބިލުގަ ނުވަ މާއްދާއަކަށް އިސްލާހު ގެނައުމަށް ހުށަހަޅާފަ ވާއިރުގަ ތިން މާއްދާއަކީ ކުރީގަ، ތިން އިސްލާހަކީ ކުރީގަ އަމަލު ކުރަމުން ގެންދިޔަ ތިން ކަމެއް އުވާލުން. އެއީ ރަޖިސްޓްރީއަށް އެދޭ އިރު، ހިންގަން ގަސްތުކުރާ ވިޔަފާރީގެ ބާވަތް ބަޔާން ކުރަން ނުޖެހުން، ވިޔަފާރި ހިންގާ ތަންތަން، ހިންގާނެ ތަންތަން ބަޔާން ކުރަން ނުޖެހުން، ވިޔަފާރި ހިންގަން ފަށާނެ ތާރީޚު ބަޔާން ކުރަން ނުޖެހުން. ކުރީގަ މި ގާނޫނުގަ ވާގޮތުން މިކަންކަން ބަޔާން ކުރަން ޖެހޭ ރަޖިސްޓްރީ ކުރުމަށް ހުށަހަޅާއިރު. އަދި ކުރީގަ އަމިއްލަ ފަރުދުންގެ ވިޔަފާރިއެއް ރަޖިސްޓްރީ މިވަނީ 5 އަހަރަށް. އެއަށްފަހު އަނެއްކާވެސް އަލުން އަނބުރާ ރަޖިސްޓްރީ ކުރާން ޖެހޭ. މިހާރު މި އިސްލާހުގެ ސަބަބުން އެކަން 10 އަހަރަށް ބަދަލުވެގެން ދާނެ. ހަމަ މި އިސްލާހު އެބަ ފަސޭހަކޮށްދޭ ރަޖިސްޓްރީ އާކުރުން. އެއީ ކުރީގަ އޮތީ 3 މަސް ދުވަހުގެ މުއްދަތެއް އާކުރުމަށް ދެވިފަ. މިހާރު 1 އަހަރު ދުވަހަށް މިއޮތީ އިތުރު ކުރެވިފަ. ޖުމްލަ ގޮތަކަށް ދަންނަވަނީ ނަމަ އެނގިވަޑައިގަންނަވާނެ މި އިސްލާހުތަކުގެ އަމާޒަކީ ފަސޭހަކޮށްދިނުން. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 19/2014 އާއްމު ފަރުދުންގެ ވިޔަފާރި ގާނޫނަށް މި ގެނެވޭ އިސްލާހަކީ ދެންމެގަ ރިޔާސަތުން ފާހަގަކުރެއްވި ގޮތަށް ކޮންމެސް ވަރަކަށް މި އުފުލަންޖެހޭ ތަކުލީފްތަކަށް ތަސައްލީއެއް ގެނެސްދޭ އިސްލާހެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ކުރެވެނީ އިއްޒަތްތެރި ރައީސް، ގާނޫނު ތަކަށް ގެންނަ އިސްލާހަކުން ނޫނީ، އިތުރަށް ގެންނަ ގާނޫނަކުން ނޫން ކަމަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލަތައް ހައްލުވަނީ. ވަކިން ހާއްސަކޮށް، ކުދި ވިޔަފާރިތައް އަދި އަމިއްލަ ފަރުދުންގެ ވިޔަފާރިތަކުގަ ހުރި ގޮންޖެހުންތައް ހަގީގަތުގަ މި ހައްލުވެގެން މިދަނީކީ ގެނެވޭނެ އިސްލާހަކުން ނޫންކަން އަޅުގަނޑުމެންނަށް އެބަ މިއަދު ހަގީގަތް ދައްކާ. ދެންމެގަ ވާހަކަފުޅު ދައްކަވަމުން ވެސް އިއްޒަތްތެރި މެމްބަރު އިޝާރާތް ކޮށްލައްވާފި. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިހާރު އެންމެ ކުދި ވިޔަފާރިތައް އެންމެ ބޮޑު އަމާޒެއް އޮތް ނޫނީ އެންމެ އެ މަސައްކަތެއް ކުރުމަށް ބޭނުންވާ އެއް މަސައްކަތަކީ މިވަގުތު މާލެ ސަރަހައްދުގަ މި ފްލެޓްތަކުގަ ނުނިމި ހުރި މަސައްކަތް. 7000 ފްލެޓެއްގަ އިއްޒަތްތެރި ރައީސް، ފްލެޓެއް ނިންމާލަން އެންމެ ކުޑަކޮށްވެސް އެބަ ކޮންޓްރެކްޓަރ ދޭން އެބަ ޖެހޭ 150,000 ރުފިޔާ. މިއީ ކުޑަ މިންވަރެއް. ބަލާލާއިރުގަ ދިވެހި ވިޔަފާރިތަކަށް ވަކިން ހާއްސަކޮށް ފަރުދުންގެ ވިޔަފާރިތަކަށް، ކުދި ވިޔަފާރިތަކަށް ވަރަށް އުނދަގޫވޭ މީގެ ތެރެއަށް ޕެނެޓްރޭޓް ވާން އިއްޒަތްތެރި ރައީސް. ގާތްގަނޑަކަށް މިދައްކަނީ 1 ބިލިއަން 50 މިލިއަނެއްހާ ރުފިޔާގެ މަސައްކަތުގެ ވާހަކަ މިދައްކަނީ. ދިވެހި މަސައްކަތްތެރިންނަށް ކުދި ކުންފުނިތަކަށް އެތަނަށް ވަދުމުގަ ހަމަ އެއްވެސް ފުރުސަތެއް ނެތޭ ދެންނެވިޔަކަސް ކުށަކަށް ނުވާނެ އިއްޒަތްތެރި ރައީސް. 90% އެތަނުގަ މަސައްކަތް އެ ކުރަނީ ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީ. ދިވެހި މަސައްކަތްތެރި ނުވަތަ ދިވެހި ކުންފުންޏަށްވުރެ މާ ކުޑަ އަގެއް ހުށައަޅާތީވެ އެމީހުންނަށް މަސައްކަތް އެބަ ލިބޭ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން އުނދަގޫ ހާލަތެއްގަ މިތިބީ ފައިނޭންޝަލީ. އެންމެ ކުޑަ އަދަދެއް ފެނުނީމާ އެ އަދަދަކާ އެކީގަ ކުރިއަށް އެބަ ދެވޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މިކަންތައްތައް ހައްލުކުރުމޭ މިއަދު ދިވެހި ވިޔަފާރިތަކަށް މުހިންމީ. މިދައްކަނީ ގާތްގަނޑަކަށް 90% އެތަނުގަ ގަވާއިދާ ޚިލާފަށް މަސައްކަތް ކުރާ ބިދޭސީންނަށް އެ 90% މަސައްކަތް ދެވޭއިރުގަ ގާތްގަނޑަކަށް މިދެވެނީ 945 މިލިއަން ރުފިޔާގެ މަސައްކަތް. 945 މިލިއަން ރުފިޔާގެ މަސައްކަތް. މީ ވަރަށް ބައިވަރު ފައިސާ މިދަނީ މި ގައުމުގަ ނުހިފެހެއްޓި ގައުމުން ބޭރަށް އިއްޒަތްތެރި ރައީސް. މިކަންކަން ހައްލު ކުރެވޭނީ ވުޒާރާތައް ހޭލާގެން، މުއައްސަސާތައް ހޭލާގެން ނޫން ގޮތަކަށް މިކަންތައް ހައްލު ކުރެވޭ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ އިއްޒަތްތެރި ރައީސް. މި މަޖިލީހަކީ މީ މިކަންތައް ހައްލު ކުރަން އެންމެ ބޮޑު ރޯލެއް އަދާ ކުރާ މަޖިލިސް ހަގީގަތުގަ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަރުކާރު ހިތްހަމަ ނުޖެހުނަސް، ސަރުކާރު ހިތްހަމަ ޖެހޭ ކަންތައްތަކެއް ނޫން މިތަނުން ކުރަނީކީ. ސަރުކާރު ހިތްހަމަ ނުޖެހުނަސް، އިއްޒަތްތެރި ރައީސް، މިކަހަލަ ކަންތައްތަކާ އެކީގަ ތެދުވަން އެބަޖެހޭ އަޅުމެން. 65 މެމްބަރުންނަށް ރައްޔިތުން، އެމްޑީޕީގެ 65 މެމްބަރުން މިތާ ބައިތިއްބާފަ މިތިބީކީ ސަރުކާރަށް ސަނާ ކިޔާކަށް ނޫން. ސަރުކާރަށް ސަނާ ކިޔާކަށް ނޫން. އަޅުގަނޑުމެންނަށް މިއިވެނީ ވަކި ވަކި މެމްބަރުން، މިވެނި ވަޒީރަކަށް ތާއީދެއް ނެތޭ، މިވެނި ވަޒީރަކަށް ތިމަންނަމެންގެ އެއްވެސް މިހާރު އިތުބާރެއް ނެތޭ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އަމަލުން އެކަންތައް ދައްކާ ތަނެއް ނުފެނޭ އިއްޒަތްތެރި ރައީސް. ދެން މީގަ ހުށައެޅިގެން ދިޔައީ ހިއުމަން ރައިޓްސް ކޮމިޝަނާ ބެހޭ ގޮތުން މައްސަލައެއް މިތަނުން. އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން އެ މައްސަލަ މިތަނުން ބޭރުވެގެން ދިޔައީތީ. އިއްޒަތްތެރި ރައީސް، ހިއުމަން ރައިޓްސް ކޮމިޝަންގަ ހުރި މައްސަލަތަކުގެ ވާހަކަ އެހެރީ ދިވެހިރާއްޖޭގެ ނޫސްތަކުގަ މިދިޔަ ދެ ހަފްތާ ތެރޭގަ. މިހާރު ނޫސްވެރިން އެ މައުލޫމާތު ހޯދާތީވެ، ނޫސްވެރިންނާ ޖެހިގަނެގެން މިހާރު ހިއުމަން ރައިޓްސް ކޮމިޝަން މަސައްކަތް ކުރަނީ އިއްޒަތްތެރި. މީ އެކަމު ނޫސްވެރިންނަށް، ނޫސްވެރިންގެ މަގާމު، ނޫސްވެރިން ބޭނުންވާ ޖާގަ ދޭން އައި ސަރުކާރު މީ އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، މިއަދު ހިއުމަން ރައިޓްސް ކޮމިޝަނަކަށް ނޫސްވެރިޔަކަށް ސުވާލެއް ވެސް ކޮށްލެވޭކަށް ނޯވޭ. އެތަނުގަ ތިބި މުވައްޒަފުން އެތިބީ ބިރުވެރިކަމެއްގެ ތެރޭގަ އިއްޒަތްތެރި ރައީސް. އެކަމަކު އެ މައްސަލަ މިތަނަށް ހުށައެޅީމަ، އެ މައްސަލަ ބަލާގަންނާނެ ހިތްވަރެއް ވެސް މި އިއްޒަތްތެރި މަޖިލީހަކު ނެތް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް ފެންނަނީ މުއައްސަސާތައް ހޭލައްވަން. އަޅުގަނޑަށް ފެންނަނީ ވުޒާރާތައް ވަޒީރުން ހޭލައްވަން ރަނގަޅު މަސައްކަތްތަކެއް މިތަނުން ކުރަން. އެހެން ނޫނިއްޔަކާ އަޅުގަނޑުމެންނަކަށް، އަޅުގަނޑުމެން މި މަޖިލީހުން 19 ވަނަ ރައްޔިތު މަޖިލީސް ތަފާތުވާނޭ ކިޔާ އާ މަޖިލީހެއް. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ނުފެނޭ އެ ތަފާތެއް. އަދި އިއްޒަތްތެރި ރައީސް ވެދާނެ ތަންކޮޅެއް ދުރުގަ އިއްޒަތްތެރި ރައީސަށް ތަންކޮޅެއް ގިނަ ދުވަހު އުޅުއްވަން ޖެހިވަޑައިގަތީމަ މި ކަންތައްތައް މި ސިފަ މިތަނުން ދިޔައީ ކަމަށް ވެސް. ދެއްވި ފުރުސަތަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 6 މޭ 2021 ވަނަ ދުވަހު ހުރ މާލޭގެ މަޖީދީ މަގުގަ ރޭގަނޑުގެ އިރާކޮޅެއްގެ ވަގުތުގަ މަނިކުފާނުގެ ފުރާނަ ދުއްވާލަން އެ ދިން ޓެރަރިސްޓް ހަމަލާއިން ދިގު މުއްދަތަކަށް ރާއްޖޭން ބޭރުގަ ބޭސްފަރުވާ ކުރުމަށްފަހުގަ އަޅުގަނޑުމެންނާއެއްކޮށް ޑިމޮކްރަސީގެ މި މަސައްކަތުގަ މިއަދު މަނިކުފާނު ރިޔާސަތުގަ އިއްޔެއިން ފެށިގެން އިންނަވާތަން ފެންނާތީ އަޅުގަނޑުގެ ހިތަށް ވަރަށް އުފާވޭ. އަދި އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 19/2014، އަމިއްލަ ފަރުދުންގެ ވިޔަފާރިތައް ގާނޫނަށް އިސްލާހު ގެނައުން. ރަނގަޅު ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް ޖެހޭނެ އަދި ހާއްސަކޮށް ވިޔަފާރިވެރިންނަށް، ކުދި ވިޔަފާރިތަކަށްވެސް، ބޮޑެތި ވިޔަފާރިތަކަށްވެސް، އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށްވެސް ވިޔަފާރި ކުރެވޭނެ މާހައުލެއް، ވިޔަފާރި ކުރެވޭނެ ލުއިފަސޭހަ ގޮތްތައް، އެ ވިޔަފާރިތައް ރަޖިސްޓްރީ ކުރުމާ ހަމައިން ވެސް، އެ ވިޔަފާރީގެ އެންމެހާ މުއާމަލާތްތައް ކުރެވިގެން ދާއިރުގަ، އެ ވިޔަފާރިތައް ކުރެވޭނެ ފަސޭހަ ގޮތްތަކެއް ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން އަބަދުވެސް ގެންނަން ޖެހޭނަމަ، އެކަން ކުރުމަކީ އަބަދުވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން މިއަދުވެސް މި ކުރަނީ އެ މަސައްކަތް. މައިގަނޑު ގޮތެއްގަ ކުދި ވިޔަފާރިތަކުގެ ހާއްސަކޮށް އަމިއްލަ ފަރުދުންނަށް ވިޔަފާރިއަށް މި ގެނެވޭ، ގާނޫނަށް މި ގެނެވޭ އިސްލާހުގެ އެ މައިގަނޑު ބޭނުމަކީ ލުއިފަސޭހަވެގެން. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް، ލުއިފަސޭހަ އަޅުގަނޑުމެން ކުރަން މަސައްކަތް ކުރާ އިރުގަ، ހަގީގަތުގަ ވިޔަފާރި އަޅުގަނޑުމެން ފެށެނީ ކިހާ ހިސާބަކުން؟ ކޮބައިތޯ ވިޔަފާރި ފެށުމަށްޓަކާ އަޅުގަނޑުމެން ދާން ޖެހޭ މަގަކީ؟ އެއްވެސް ޝައްކެއް ނެތް. އެއީ ކެޕިޓަލް އިންވެސްޓްމަންޓް. ކެޕިޓަލް ހޯދުން. ފައިސާ ހޯދުން. އެހެންނަމަވެސް، ރާއްޖޭގެ ބޭންކިން ނިޒާމް އަދި ފައިނޭންސް ނިޒާމް މިއަދު މިއޮތް ގޮތުން ލޯނު ހޯދުމަކީ ހަގީގަތުގަ ހާއްސަކޮށް އަމިއްލަ ފަރުދުން، މި ސިންގަލް އޯނާޝިޕް ކުދި ވިޔަފާރިތަކަށް ލޯނު ހޯދުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ރާއްޖޭގަ މާގިނަ ފައިނޭންސިން ބޭންކުތަކެއް ނެތް. އިންވެސްޓްމަންޓް ބޭންކް އަދިވެސް ނެތް. ލޯނުތައް އަޅުގަނޑު މި ދެނީ މި ސަރަހައްދަށް ނަޒަރު ހިންގާލިޔަސް އެންމެ ބޮޑު އިންޓްރެސްޓް. އެހާ ބޮޑު އިންޓްރެސްޓްގަ ލޯނުތައް ނަގާގެން އަމިއްލަ ފަރުދުން އަދި ކުދި ވިޔަފާރިތަކަށްވެސް ހަގީގަތު އެބޭފުޅުން އެ ކުރަން ބޭނުންވާ މަސައްކަތް، އެ މަސައްކަތުން ރަނގަޅު ޖާއިޒް ފައިދާ ހޯދުމަށްޓަކާ، އެ މަސައްކަތް ކުރުމަށްޓަކާ އެންމެ ރަނގަޅު ގޮތަކަށް އެ ފައިނޭންސް މަގުފަހިވެ ނުދާކަން އަޅުގަނޑު ފާހަގަ. އަޅުގަނޑުމެން އިއްޔެ މިތާ ދެއްކިން ވާނުވާގެ ވާހަކަ. ވާނުވާގެ ވާހަކަ ދައްކާއިރުގަ ވާނުވާ ގޮތަށް މާލޭގެ މަގުތަކުގަ، ރާއްޖޭ ރަށްތަކުގެ މަގުތަކުގަ ޒުވާނުން މިއަދު އުޅެން ޖެހިފައިވާކަމީ އަޅުގަނޑު ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. ރަނގަޅު ވަޒީފާއެއް ނުލިބި، ކުރާނެ މަސައްކަތެއް ނެތިފަ. މި ހާލުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ވާނުވާގަ އުޅެން ޖެހުނު ސަބަބުން ހަގީގަތުގަ ވާނުވާއަށް ޖަލަށް ވަންނަން ވެސް މި ޖެހެނީ. މި ހަގީގަތަކީ. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ މަސައްކަތްތެރި ޒުވާނުންތަކަށް ހަދަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތައުލީމީ ނިޒާމް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ މި ސަރަހައްދުން ވެސް އެންމެ ތައުލީމީ ޒުވާނުން. ސެޓްފިކެޓްތައް އެބައޮތް. ރަނގަޅަށް ކިޔަވައިގެން ތިބި. އެހެންނަމަވެސް، އެ ޒުވާނުން ކުރާނެ މަސައްކަތްތަކެއް މިއަދަކު ނެތް. ބޭރު މީހުންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާތާ ލައްކަ ދުވަސް ވެއްޖެ. އެތައް ސަރުކާރަކަށް އަތުވެއްޖެ. އެހެންނަމަވެސް މިކަމެއް އަޅުގަނޑުމެންނަށް ހައްލެއް ނުފެނުނު. އަޅުގަނޑުމެން އެބަޖެހޭ ބޭރު މީހުންނަށް އަދާކުރެވޭ ވަޒީފާތަކާ އަދާ ނުކުރެވޭ ވަޒީފާތައް އެބަހުރި އަޅުގަނޑުމެން ގާނޫނުތަކުގަ އަދި ގަވާއިދުތަކުގަ ލިޔެފަ. އެހެންނަމަވެސް ކޮންތާކުންތޯ އެކަން މޮނިޓަ ކުރަނީ؟ ކޮންތާކުންތޯ އެތަން ބަލަނީ؟ ރިސޯޓްތަކަށް އަޅުގަނޑުމެން ދިވެހިން ވަޒީފާއަށް ދާން ބަލާލާއިރުގަ އިއްޒަތްތެރި ރައީސް ވަކި ޑިޕާޓްމަންޓެއް ނެތް. ޕާޗޭސިން ޑިޕާޓްމަންޓް، އެޗްއާރް ޑިޕާޓްމަންޓް، ފްރޮންޓް އޮފީސް، ހުރިހާ ޑިޕާޓްމަންޓްސްގެ ވެރިން މި ތިބެނީ ބޭރު މީހުން. އަޅުގަނޑުމެން ގާނޫނުގަ އެބަ ލިޔަން އެއީ މަނާކަމެއް. އެކަމެއް ނުކުރެވޭނެ. ވަކި ކަހަލަ ދާއިރާތަކެއްގެ ރިސޯޓްތައް ވަކި ޑިޕާޓްމަންޓަކަށް ނޫނީ ބޭރު މީހުން ނުގެނެވޭ. އެހެންނަމަވެސް، އެންމެ ރަނގަޅަށް އިންކަމް ލިބޭ، އެންމެ ރަނގަޅަށް ވަޒީފާގެ ފެސިލިޓީސްތައް ހުރި ބޮޑެތި ރިސޯޓްތަކުގަ ގިނައިން މިތިބީ، ބޮޑުތަނުން މިތިބީ ބޭރު މީހުން. އެހެންވީމަ، މިހާލުގަ އަޅުގަނޑުމެން ބޭރު މީހުން ގެނެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހުރި ސޯސްތަކުން ލިބެން ހުރި ރަނގަޅު ވަޒީފާތަކަށް ލާފަ، ދެން އަޅުގަނޑުމެންގެ ޒުވާނުން މަގުމަތީގަ ތިބޭއިރުގަ ދެން އެބޭފުޅުން އުޅެން ޖެހޭނީ ވާނުވާއެއް. މީ އިއްޒަތްތެރި ރައީސް މައިގަނޑު މައްސަލައެއް. އަޅުގަނޑުމެންގެ ޒުވާނުން އަޅުގަނޑު ވަޒީފާގެ ބާޒާރަށް ނެރެން މަސައްކަތް ކުރާއިރުގަ ރިސޯޓްތަކުގަ ހުރި، ސަރުކާރުގެ ވުޒާރާތަކުގަ ހުރި، އަމިއްލަ ފަރާތްތަކުގަ އަމިއްލަ ޕާޓީތަކުގަ ކުރަމުންދާ ރަނގަޅު އިންކަމެއް ލިބޭ މަސައްކަތްތަކަށް އެބަޖެހޭ އަޅުގަނޑުމެންގެ ޒުވާނުން އަހުލުވެރި ކުރުވަން. އެ ފުރުސަތު އެބަޖެހޭ އަޅުގަނޑުމެން ހޯދާދޭން. އެނޫން ގޮތަކަށް އަޅުގަނޑުމެން ވަޒީފާ މައްސަލަތަކަށް ހައްލެއް ނުކުރެވޭނެ. މިއަދު އަޅުގަނޑުމެން ކިތަންމެ އަނގަޔަށް ބާރުލާ މިހިނދުލަށް ބާރުލާ އަޅުގަނޑުމެން ބުންޏަސް މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނެއް ނުދާނަން ލޭބަރ މަސައްކަތް ކުރާކަށް. މި ހަގީގަތް މި. ހަމައެކަނި ރާއްޖެ ދިމާ މައްސަލައެއް ނޫން، މި ދުނިޔޭގެ ކުރިއަރަމުންދާ ތިންވަނަ ދުނިޔޭގެ އަދި އެއްވަނަ ދުނިޔޭގެ ގައުމުތަކުގެ ހަމަ މިކަން ވާގޮތް މި. އެ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްތައް ގިނަވެ، ވަކި ހިސާބަކަށް ދިޔާމަ އެ ތަރައްގީގެ މަރުހަލާގަ ވަކި މަރުހަލާތައް ކަންތައް ކުރެވުނީމަ، އެ ލޭބަ ފޯސްއަށް އަޅުގަނޑުމެން ފޯކަސް ކުރާއިރުގަ އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ އެއީ ކަމަށް ދިވެހިންނަށް އަޅުގަނޑުމެން ދޭންޖެހޭ ވަޒީފާތަކީ. އެ ގައުމެއްގެ އޭރު ތިބޭ އަހުލުވެރިން އެބޭފުޅުން އަމިއްލަ ރައްޔިތުން ދާނީ ރަނގަޅު މުސާރަ ލިބޭ ރީތި ވަޒީފާތަކަށް. އެވަރަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނެއް ނެތް. މި ހަގީގަތް. އެހެންވީމަ އަޅުގަނޑުމެން އަމިއްލަ ފަރުދުންގެ ވިޔަފާރިތައް އިސްލާހު ގެންނައިރުގަ މި ވިޔަފާރިތައް ކުރެވޭނެ ވަސީލަތްތައް އެބަޖެހޭ ގާއިމު ކުރަން. އަޅުގަނޑު ކުރިން ބުނިހެން އިންޓްރެސްޓް ކުޑަކޮށް، 4%އާ 6%އާ ދޭތެރޭ ރާއްޖޭގެ ފައިނޭންސް ނިޒާމްގެ ތެރެއިން ލޯން ލިބޭނެ މެކެނިޒަމް ގާއިމްކޮށް، ގްރޭސް ޕީރިއަޑް ދިގުކޮށްލާފަ، އެ ވިޔަފާރިތައް ނަގާ ކޮޅަށް ޖެހުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަންވީ. ހަމައެއާއެކު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން ކޮވިޑުގެ ހާލަތުގަ ވަރަށް ގިނަ ފަރާތްތަކަށް ދައުލަތުން ވެސް ސަރުކާރުން ވަނީ ލޯންތަކެއް ދެއްވާފަ. އެހެންނަމަވެސް އެ ލޯންތައް ފޯރުކޮށްދިނުމުގައި ވެސް ވަނީ ހަގީގަތުގަ މި ވިޔަފާރިތަކަށް ކޮވިޑުގެ ހާލަތާ ގުޅިގެން ގެއްލުންވި ބައެއް ދާއިރާތަކުގެ ވިޔަފާރިތަކަށް އެންމެ އެކަށީގެންވާ ގޮތުގައި ލޯންތައް މި ޕްރޮވައިޑްކޮށް ނުދެވި. އޭގެ ސަބަބުތަކެއް އެބަހުރި. އަޅުގަނޑު މިސާލަކަށް ގެސްޓް ހައުސް ހިންގާ ފަރާތްތައް އަޅުގަނޑުމެން ލޯންތައް ދޫކުރާ އިރުގަ، އެ ފަރާތްތައް އެ ޕްރޮސެސް ފުރިހަމަ ކުރަން ދާއިރުގަ އެބަ އިންނަ އެ ފޯމުގަ މީގެ ކުރީ އަހަރުގެ ސޭލްސް ދައްކަން އެބަޖެހޭ. ދަންނަވަންތޯ އަޅުގަނޑުމެން ކޮވިޑުގެ މި ހާލަތުގަ އޭގެ ކުރިން އަހަރު ހުޅުވި ގެސްޓް ހައުސްތަކަށް، އެ ގެސްޓް ހައުސްތަކަށް، އެ ވިޔަފާރިތަކަށް އޭގެ ކުރީ އަހަރުގެ މާ ރަނގަޅު ސޭލްސްއެއް ނުދެއްކޭނެ. މި ވިޔަފާރި ކުރާ ކޮންމެ ފަރާތެއް ހަމަ އެނގޭނެ ކަމެއް. އެހެންކަމުން އެފަދަ ހާލަތެއްގަ އެ ފަރާތްތަކަށް ލޯން އަޅުގަނޑުމެން ދޭން އެބަ ޖެހިޔޭ. އަޅުގަނޑުމެންނަށް ލޯން ދެވިދާނެ އެތައް ބައިވަރު ގޮތްތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ބެހެއްޓިދާނެ އެސެޓެއް، ފިކްސްޑް އެސެޓެއް ރަހުނުކޮށްފަ، ފިކްސްޑް އެސެޓެއް އިންޝުއަރ ކޮށްފަ، އޮތް ވެލުއެބަލް އެސެޓެއް ބަހައްޓާފަ، އެއަށް ބޭސްކޮށް، މިހާރުވެސް މި ލޯނުތައް ދޭ ގޮތަށް ހަމަ އަޅުގަނޑުމެންނަށް ކޮވިޑްގެ ހާލަތުގަވެސް އެސްއެމްއީ ލޯންތައް އަޅުގަނޑުމެންނަށް ދެވިދާނެ. ހަމަ މިފަދަ ޗޭންޖެއް އަޅުގަނޑުމެން އެބަޖެހޭ އެސްއެމްއީ ލޯނުތަކަށް ގެންނަން. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ގިނަ ފަރާތްތައް ހަގީގަތުގަ މި ލޯނުތައް ނަގައިގެން ވިޔަފާރި ކުރެވޭނެ ގާބިލްކަން ހުރި ފަރާތްތަކަށް، މި ލޯން ހަގީގަތަށް ރިކަވަރޑް ވާ ފަރާތްތަކަށް މި ލޯނުތައް ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ވަރަށް ބޮޑު ފަސޭހަ ގޮތުގަ އަޅުގަނޑު ދެކޭތޯ ހަމަ އަޅުގަނޑު އެހާ ދަންނަވަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަގީގީ މާނައިގަ ކުދި އަދި މެދުފަންތީގެ އަދި އަމިއްލަ ފަރުދުންގެ ވިޔަފާރިތައް އަޅުގަނޑު ކުރިއަރުވަން ބޭނުންކަމަށް ވަނީނަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ރަނގަޅު ފައިނޭންޝަލް މެކޭނިޒަމްގެ ދަށުން ލުއިފަސޭހަ ލޯން ލިބޭނެ ގޮތަށް، ކެޕިޓަލް އިންވެސްޓްމަންޓް މި ގައުމަށް ކުރިއެރުވޭނެ ގޮތަށް، މި ކަންކަން އަޅުގަނޑުމެން ފައިނޭންސް ނިޒާމް ބަދަލުކޮށްގެން ނޫނީ އަޅުގަނޑު މިއެދޭ އެންމެ ފުރިހަމަ މިކަން އަޅުގަނޑުމެން ނުކުރެވޭނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފަށް. މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދު ފާހަގަކުރެއްވި ފަދައިން މިރޭގެ ފުޓްބޯޅަ މެޗަކީ ވަރަށް މުހިއްމު މެޗެއް. އަޅުގަނޑު ވެސް ދާނަން. އަޅުގަނޑު އުއްމީދު ކުރަން އިއްޒަތްތެރި ރައީސް ވަޑައިގަންނަވާނެ ކަމަށް. ފުޓްބޯޅައިގަ ސަޕޯޓަރުންނަކީ 12 ވަނަ ކުޅުންތެރިން ކަމަށް ބެލެވެނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެން ވެސް އަޅުގަނޑު ހިތުން މިކަމަށް ހަމަ ވަރަށް އިސްކަން ދޭންޖެހޭ. މި ވާހަކަ ދަންނަވާލާފަ، އިއްޒަތް ރައީސް، މި ބިލްގެ ވާހަކަ ދަންނަވާލުމުގެ ކުރިން ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ދިވެހިރާއްޖޭގެ ރައްޔިތުން، ޚާއްޞަކޮށް ޒުވާނުން، މިފަހަރު މި ހިނގަމުންދާ ސާފް ޗެމްޕިއަންޝިޕްގެ ޓިކެޓް ހޯދުމަށް ވަރަށް ބޮޑު ޤުރުބާނީތަކެއް ވެވަޑައިގަންނަވަން އެބަ ޖެހޭ. ބައެއް ބޭފުޅުން 4-5 ގަޑިއިރު ހޭފުޅުލާ ތިއްބަވައިގެން، ކިޔޫގަ ތިއްބަވައިގެން ވެސް ޓިކެޓް ނުލިބިގެން އުޅެން ޖެހޭހާ ފޯރި ގަދަކޮށް މިދަނީ. ކޮންމެއަކަސް ބޭނުންވާ ވަރަށް ޓިކެޓް ނުލިބުން، އަދި ޓިކެޓުގެ އަގު ހާހަކާ ހަމަޔަށް ދާ ގޮތަކަށް އެކަންކަން ވެގެން ދާން ޖެހުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޒުވާނުން ބޭނުންވާނެ ކަމެއް ނޫން. ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ހިތުން މީ އަޅުގަނޑުމެން ރާއްޖޭގަ ޚާއްޞަކޮށް ބައިނަލްއަޤްވާމީ މެޗުތައް ކުޅޭއިރު ކޮންމެހެން ވެސް ވިސްނަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. މިފަހަރު ޓިކެޓު ގަތުމަށްޓަކާ ޒުވާނުން އެ އުފުލަން ޖެހުނު ވޭން އަޅުގަނޑު ހިތުން ދެން ކުރިއަށް އޮތްތަނުގަ ނުވާނެ ގޮތަކަށް ކަންކަން ވުމަކީ އެއީ އަޅުގަނޑު ހިތުން ޒުވާނުންގެ ވަރަށް ބޮޑު އުއްމީދަކަށް ވާނެ. އިއްޒަތް ރައީސް، ހުށަހެޅިފައި މިއޮތް މައްސަލާގަ މި އިސްލާހުގެ 12 ވަނަ މާއްދާގަ އެބަ ބުނޭ ރަޖިސްޓްރީ ބާތިލު ކުރުން އެއީ ސީދާގޮތުން ނުވަތަ ނުސީދާގޮތުން ވެސް ބޭރު ފަރާތަކަށް ވިޔަފާރީގެ މަންފާ ލިބިދިނުމަށްޓަކާ ހިންގާ ވިޔަފާރިއެއް ކަމަށް އެކަށީގެންވާ ކިތާބީ ހެއްކާއެކު ސާބިތުވާ ނަމަ، ރަޖިސްޓްރާއަށް އެ ރަޖިސްޓްރީ ބާތިލު ކުރެވިދާނެ ކަމަށް. އިއްޒަތް ރައީސް، މި ވާހަކަ މިގޮތަށް ދައްކާއިރު، އަޅުގަނޑުމެން އެބަ ހަނދާނަށް ގެންނަން ޖެހޭ، މިއަދު އަޅުގަނޑުމެން ރާއްޖޭގަ ޚާއްޞަކޮށް މާލޭގަ ބަލާލި ކޮންމެ ދިމާޔަކުން ކުދި ވިޔަފާރިތަކުގަ ކޮށިގަނޑުގަ ނުވަތަ ކޭޝިއަރުންނަށް ތިބޭތަން މި ފެންނަނީ ބޭރު މީހުން. ކުދި ވިޔަފާރިތައް ކުރަމުން ދާއިރުގަ ބޭރު ފަރާތްތައް މިގޮތަށް ޚާއްޞަކޮށް ކޭޝިއަރުންގެ ގޮތުގަ ނުވަތަ ވަތްގަނޑުގަ ތިބޭ ގޮތަށް އޮތުމަކީ އޭގެ ސަބަބުން ދިވެހި ވިޔަފާރިވެރިންނަށް ޚާއްޞަކޮށް ކުދި ވިޔަފާރިވެރިންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ނުވަތަ އޭގެ ސަބަބުން ވަރަށް ބޮޑު މާޔޫސްކަމެއް ލިބިގެން ދާނެ ކަމަށް އަދި އޭގެ ފައިދާ ނުވަތަ ވިޔަފާރީގެ މަންފާ ދިވެހިންނަށް ލިބުން ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ ކަމެއް. މިކަން މިހެން އޮންނައިރު، އިއްޒަތް ރައީސް، މި މައްސަލަތައް މިހެން ހުންނަ މައްސަލަތައް ޚާއްޞަކޮށް ވިޔަފާރީގެ ތެރެއިން ދިވެހި ވިޔަފާރިވެރިންނަށް ގެއްލުން ލިބޭ ގޮތަށް މި ހުންނަ މައްސަލަތަކަށް ހައްލެއް ނުވަތަ ލުޔެއް ހޯދާ ދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުން ވަރަށް ބޮޑަށް އިސްކަން ދެއްވަން ޖެހޭނެ ކަމެއް. އަދި އެއާ އެކީގަ މި މަޖިލިސުން ކުރެވޭ ކަންތައްތަކުން ވެސް އެކަންކަމަށް މަގުފަހިވާން ޖެހޭނެ ކަމަށް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. މިކަން މި ވޭތުވެދިޔަ ރައީސް ޔާމީންގެ ޒައާމަތުގަ ތަޖުރިބާ ކުރެވުނު. އޭރުގަ މިހާރުގެ އިކޮނޮމިކް މިނިސްޓަރ، މާފްކުރައްވާ، ކުރީގެ އިކޮނޮމިކް މިނިސްޓަރ އިންނަވައިގެން ހެއްދެވި ގަވާއިދެއްގެ ދަށުން ވިޔަފާރިކުރާ، ޚާއްޞަކޮށް ކުދި ވިޔަފާރިކުރާ ތަންތަނުގަ ދިވެހިން ކޭޝިއަރުންނަށް ތިބޭ ގޮތަށް ހަމަޖެއްސުމާ ގުޅިގެން ވަރަށް ގިނަ ދިވެހިންނަށް، ޚާއްޞަކޮށް ކަނބަލުންނަށް ވަޒީފާގެ ފުރުސަތުތައް ލިބިގެން ދިޔަ. އަދި ގިނަ ދިވެހިންނަށް ވަޒީފާގެ ފުރުސަތުތައް ލިބުމުގެ އިތުރުން އޭގެ މަންފާ ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަ ކަމަކަށް ވެގެން ދިޔަ. މީ އަޅުގަނޑު ހިތުން ކުރީގެ ސަރުކާރުން ކުރިކަމުގަ ވިޔަސް ވެސް އެ ހުރިހާ ކަމެއް އެއީ ދޫކޮށްލަން ޖެހޭ ކަންތައްތަކަށް ނުވާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭގެ ސަބަބުން ފައިދާ ހުރި މި ބާވަތުގެ ކަންތައްތައް، ގަވާއިދުތައް ދޫކޮށްލުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ސަރުކާރުން ހަދަމުންދާ ގޯހެއް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ކުރިއަށް އޮތްތަނުގަ ވެސް މިކަމަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން ރާއްޖޭގަ ހައްލެއް ގެނެވޭތޯ މަސައްކަތް ކުރަން. ހަމަ އެއާއެކީގަ ދަންނަވާލަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް، މިތަނުން ގާނޫނުތައް ހެދިދާނެ، ގަވާއިދުތައް ހެދިދާނެ. އެހެންނަމަވެސް، ސަރުކާރުން އެކަން އިޚްލާޞްތެރިކަމާއެކީގަ ތަންފީޒު ނުކުރާ ކަމަށް ވެއްޖިއްޔަކާ، އޭގެ ސަބަބުން ހަދާ ޤާނޫނުތަކުގެ ފޮނިމީރުކަމެއް ދިވެހި ރައްޔިތުންނަކަށް ލިބެމަކުން ނުދާނެ. އެ ކަންކަން ހައްލުކުރުމަށްޓަކާ ޤާނޫނުތައް އެކަށީގެންވާ ގޮތަކަށް ތަންފީޒު ނުކުރެވުނީމަ، ދެން އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން މި މަޖިލިސްއަށް ކުރެވޭނީ ނުވަތަ ކުރަން ޖެހޭނީ ކޮން ކަންތައްތަކެއްތޯ ވެސް އަޅުގަނޑު ހިތުން އިއްޒަތްތެރި ރައީސް މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާގަންނަން. ރާއްޖޭގަ މިއަދު ސަރުކާރު ވަރަށް ސްލޯވެފަ، އަދި ސަރުކާރުން ބޮޑެތި މައްސަލަތަކަށް ފޯކަސް ރަނގަޅަށް ނުހިފެހެއްޓޭތީއާ އެކީގަ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުން މިދަނީ ކުޑަވެސް އުއްމީދެއް ރައްޔިތުންނަށް މިއަދު އޮތީ ނުނިވިހުރި ހުޅުކޮޅެއްގެ ސިފައިގަ ރައްޔިތުންނަށް ފެންނަން އޮތީ ހަމައެކަނި ރައްޔިތުންގެ މި މަޖިލިސް. މި މަޖިލީސަށް އިއްޒަތްތެރި ރައީސްގެ ޚިދުމަތް އިންތިހާޔަށް ބޭނުންވޭ. މި މަޖިލީސްގެ ކޮމިޓީތައް ވަރަށް ރަނގަޅަށް އެބަ ހިނގަން ޖެހޭ. އަދި އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި ރައީސަށް ދަންނަވާލަން ބޭނުން، އަޅުގަނޑު މި މަޖިލީސްގަ މަސައްކަތް ކުރާތާ އަދި ގާތްގަނޑަކަށް 2 އަހަރު މިވީ. އިތުރު ދައުރެއް އަދާކުރެވި ނުވަތަ އެ ތަޖުރިބާއެއް ނެތުމާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، ކޮމިޓީތަކުގެ ޕަރފޯމަންސް، ކޮމިޓީތަކުން ނެރެވޭ ނަތީޖާއަކީ ކޮބައިތޯ ބެލުމަށްޓަކާ ޕަރފޯމަންސް މެނޭޖްމަންޓް ސިސްޓަމެއް ގާއިމް ކުރުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްކަމަށް ވާނެތޯ؟ ބޭރުގެ ދުނިޔޭގަ ބައެއް މަޖިލިސްތަކުގަ މިކަން ހިނގަމުންދާ ގޮތުގެ ތަޖުރިބާ ހޯދާލުމަށްޓަކާ އަޅުގަނޑު ހިތުން އެކަހަލަ ފުރުސަތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިއްޖެއްޔާ އޭގެ ފައިދާތަކެއް ކުރާނެ. އަޅުގަނޑު އުއްމީދުކުރަން މިހާރު ހެދިފާ ހުރި ފްރެންޑްޝިޕް ގްރޫޕްތަކުން ވެސް މިކަހަލަ ފުރުސަތުތައް ލިބި، ބޭރުގެ ދުނިޔޭގަ، ބޭރުގެ ގައުމުތަކުގަ މި މަސައްކަތްތައް، މަޖިލިސްގެ މަސައްކަތްތައް، ޕަރފޯމަންސް މެނޭޖްމަންޓް ހެދޭނެ ގޮތްތައް ރަނގަޅު ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ދާނެ ކަމަށް. އެކަހަލަ ފުރުސަތުތަކެއް ލިބިއްޖިއްޔާ، އިއްޒަތްތެރި ރައީސް އެއީ މަންފާ ކުރާނެ ކަމެއް ކަމަށް ވާތީވެ އެ ވާހަކަ ވެސް ދަންނަވާލީ. އަޅުގަނޑުގެ އުއްމީދަކީ މިރޭ މި ކުޅެވޭ މެޗުގަ ދިވެހިންނަށް ފުރިހަމަ ކާމިޔާބީއެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެން އެންމެން މިއަދު މިރޭ ދަނޑަށް ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފަށް. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަނިކުފާނު އަވަހާރަކޮށްލުމަށް ދިން ނުރައްކާތެރި ހަމަލާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅުން މަނިކުފާނުގެ ފުރާނަ ސަލާމްވެ، ހަށިގަނޑުގެ އެކި ޒަހަމްތަކަށް ފަރުވާ ލިބުމަށްފަހު މަނިކުފާނު މިތަނަށް ވަޑައިގެން އަޅުގަނޑުމެން ކުރިމަތީ އިންނެވީ. މަނިކުފާނުގެ ހިތްވަރު ގަދަކަން އަޅުގަނޑުމެން ވަރަށް ހުރިހާ ބަލާގަންނަން. އެކަމަށްޓަކާ އަޅުގަނޑު މަނިކުފާނަށް މަރުޙަބާ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ގާނޫނު ނަންބަރު 2004/19 އަމިއްލަ ފަރުދުން ވިޔަފާރިއަށް މި އިސްލާހު ގެނައުމުގެ ގާނޫނަކީ މިވަގުތަށް ވަރަށް މުހިއްމު އިސްލާހެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މި ކުދި ވިޔަފާރިއަށް ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލަ މިކަމުގެ ސަބަބުން ހައްލުވެގެން ދޭ. އެއީ މި ހުއްދަ އާކުރަން ޖެހޭ މުއްދަތު މިކަމުގެ ސަބަބުން ހައްލުވެގެން އެބަދޭން ޖެހޭ. ހަމަ އެއާއެކު ވިޔަފާރި ތެރޭގަ ގެންގުޅޭ މި އުސޫލުތަކާ، މި އުސޫލުތަކުން ހިލާފުވެއްޖެ ކަމަށް ވަންޏާ، ނުވަތަ ބޭރު ފަރާތްތަކަށް ފައިދާ ލިބި މަންފާ ލިބޭ ގޮތަށް ވިޔަފާރި ކުރަމުން ދާ ކަމަށް ވަންޏާ، އެ ވިޔަފާރިއެއްގެ ހުއްދަ ބާތިލް ކުރުމުގެ އިހުތިޔާރު ވަރަށް ފުރިހަމަ ގޮތެއްގަ މި ގާނޫނު ދަށުން ލިބިގެންދޭ. އިއްޒަތްތެރި ރައީސް، މި ގައުމަށް މިއަދު ބޭނުންވެފަ ވަނީ ޅަ، ޒުވާން، އެންޓަޕްރެނާސް، ވިޔަފާރިވެރިން އުފެއްދުމަށް. މާލެ ކާރިއަށް ތޮއްޖެހެމުން މިދާ އާބާދީގަ މި ހުރިހާ ފަރާތްތަކުން ބަލަނީ ސަރުކާރުގެ ނުވަތަ ސިވިލް ސަރވިސްގެ ވަޒީފާތައް ނުވަތަ އެހެން ވިޔަފާރިތަކުގަ މަސައްކަތް ކުރާ އެހެނިހެން ވަޒީފާތައް. ހަމަ އެއްގޮތަކަށްވެސް އަމިއްލަ މަސައްކަތެއް ކުރާކަށެއް، ނުވަތަ ކާމިޔާބުކަމާއެކު އެ މަސައްކަތް ކުރާކަށެއް، ކުރާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކޮންމެ ޒުވާނަކު ޑިޕެންޑް ވަނީ ވަޒީފާއަކަށް. މި ކަން އަޅުގަނޑުމެން ޖެހޭ އެބަ ބަދަލުކުރަން. މި ގައުމުގެ މުސްތަޤްބަލް އަޅުގަނޑުމެން ބިނާކުރަން ޖެހޭނީ ވިޔަފާރިވެރިންގެ މައްޗަށް. ހަމައެކަނި ވަޒީފާއަކީ ހަގީގަތުގަ ހައްލެއް ނޫން. ވިޔަފާރިތަކުން ވަޒީފާތައް އުފެދޭނެ. ސިވިލް ސަރވިސް ކިތައް ވަރަކަށް ބޮޑު ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް އަދި މުސާރަވެސް ބޮޑު ކުރެވިދާނެ. އެހެން ނަމަވެސް ހަގީގަތުގަ ދިރިއުޅުން ތަނަވަސްވެ، ގައުމެއް ކުރިއަށް ދަނީ އެ ގައުމުގަ އުފެދޭ ވިޔަފާރީގެ ސަބަބުން. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަގީގަތުގަ އުފެއްދުންތަކާ އަދި އާ އީޖާދުތަކާ އާ ވިޔަފާރިތަކަށް ފުރުސަތު ހުޅުވާލަން. ފަހި މާހައުލެއް ހޯދާދޭ. ވިޔަފާރިވެރިން އެ ކުރާ ބުރަ މަސައްކަތް، އެ ނަގާ ރިސްކު، ވިޔަފާރިއެއް އުފެއްދުމަށް، ވިޔަފާރިއެއް ވުޖޫދަށް ގެނައުމަށް، ކާމިޔާބު ވިޔަފާރިއެއްގެ ކާމިޔާބު ކުރުމަށް އެ ކުރާ މަސައްކަތްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކި ގޮތްގޮތަށް ދައްކާދޭ. ޓީވީތަކުންނާ، ނޫސްތަކުންނާ، އަދި އެހެނިހެން މީޑިއާތަކުން އެބަ ޖެހޭ މި މީހުންގެ އެ ޕްރޮސެސް ގެންދާނެ ގޮތާ، ގެންގޮސް ހުރި ގޮތާ، އެ ކާމިޔާބީތައް ދެން ތިބި ޒުވާނުންނަށް މިސާލަކަށް ދައްކާދޭން އެބަ ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުދި އަދި ޒުވާން ވިޔަފާރިތަކަށް އެބަ ޖެހޭ ގައުމީ އިނާމު ފަދަ ރަނގަޅު އިނާމު ދީގެން މި ބޭފުޅުން މޯޓިވް ރަނގަޅު ކުރަން. މިހެން އެބަ ޖެހޭ ގައުމަށް މިއަތަރު މި ވިޔަފާރިތައް ފުޅާކޮށް ރާއްޖޭގެ މުޅި ސަރަހައްދަށް، މުޅި ހުރިހާ، މުޅި ރާއްޖެއަށް ވިޔަފާރިތައް އަތުރާލަން. އަޅުގަނޑު މިހާރު މިދަނީ ހަގީގަތުގަ ބޭރު މީހުން، އެމީހުން ވަޒީފާތަކުން ފިލާގެން އުޅޭ މީހުން މި ކަންކަމުގަ އިސްނަގާގެން އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ރަށްރަށުގަ ދަނޑުވެރިކަން ކުރުމުގަ، އަދި ކުދި ވިޔަފާރިތައް ހިންގުމުގަ، ނުވަތަ އެހެނިހެން ވެސް އާމްދަނީ ލިބޭ މަސައްކަތްތަކުގަ. އިއްޒަތްތެރި ރައީސް، މި ޓްރެންޑް ބަދަލުކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. މި ގާނޫނު ސަބަބުން އަޅުގަނޑުމެންނަށް ހަމައެކަނި މި ގާނޫނުގަ ކިތަންމެ ލިޔުނަސް މި ކަންތައްތަކެއް ބަދަލެއް ނުވާނެ. އަޅުގަނޑުމެން ސަރުކާރުން ވެސް އަދި އެހެނިހެން ފަރާތްތަކުން ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުދި ވިޔަފާރިތައް ނުވަތަ އާ އިންޑަސްޓްރީތައް އިތުރުކޮށް، އެ މީހުންނަށް ފުރުސަތުތަކެއް ހުޅުވާލާ، ގައުމީ ފެންވަރެއްގަ މި މަސައްކަތް ވަޒަން ކުރަން އެބަ ޖެހޭ، އިންސެންޓިވްސް ދޭން ޖެހޭ އެބަ. މި ކަންތައްތައް ދީގެން އަދި ހަމަ އެއާއެކު މި ވިޔަފާރިތަކަށް އަޅުގަނޑުމެންނަށް ހާއްސަ ކުރެވިގެން ޕްރޮގްރާމްތަކެއް ހިންގަން އެބަ ޖެހޭ. ލޯނު އެކަންޏަކުން ނުފުދޭނެ އިނގޭތޯ. ބޭފުޅުން އެބަ ދޭން ޖެހޭ ސަބްސިޑީސް ވެސް. ސަބްސިޑީސް ދީގެން އެ މީހުންނަށް އަތުގަ ހިފާގެން ނުވަތަ މި ހިންގުވާގެން ވިޔަފާރިތައް ކާމިޔާބުވާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ގާނޫނުގެ ދަށުން މި ހެދޭ ގަވާއިދުތަކުން ސަބަބުން ކުދި އަދި މެދުފަންތީ ވިޔަފާރިތައް ހަރުދަނާވެ، މި ވިޔަފާރިތަކަށް ރަނގަޅު ފައިދާ ލިބިގެން ދާނެ ކަމަށް. އަޅުގަނޑު ދެނީ މި މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް ހަމަ އެދިލެއްވި ގޮތަށް މިއަދުގެ މެޗުން އަޅުގަނޑުމެންނަށް މާތް ﷲ ކާމިޔާބު ދެއްވުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. 10 ގަޑި ބައިވުމާ އެކުގަ އަޅުގަނޑުމެން މިހާރު މި މެދުކަނޑާލަނީ އިންޓަވަލަށް. އެނބުރި އަޅުގަނޑުމެން ބައްދަލުވާނީ 11 ގަޑި 0 މިނެޓުގަ.